75ดอลลาร์តែប៉ុណ្ណោះទូរទស្សន៍ឌីជីថលថ្មីដំបូងគេបង្អស់ One TV សូមណែនាំសមាជិកថ្មីគឺ One TV សបាយជាមួយមុខងារនិងរូបភាពច្បាស់បំផុតឈានមុខគេទាំងរូបភាពនិងសំឡេងបោះជាតិនិងអន្តរជាតិល្បីៗខ្សែភាពយន្តល្បីៗ24ម៉ោងអាចទស្សនាបានទាំងទូរទស្សន៍និងទូរស័ព្ទដៃជាមួយតម្លៃភ្ជាប់ដំបូង75ដុល្លារតែប៉ុណ្ណោះឱកាសរបស់យើងមិនសូវច្រើនទេកម្មកតនៅតុងនេះសពតែយកមកពីតំបន់ខាងក្រៅពួកបរទេសដឹកជញ្ជូនកម្មកតតាមផ្លូវដែកគេប្រកាសជាមានការប្រុងប្រយ័ត្នខ្ពស់គេឲ្យកម្មកតនៅលើរថភ្លើងរហូតហើយនឹងចូលបង្គន់បន្ទាប់មកគេនឹងនាំកម្មកតចូលទៅក្នុងបន្ទប់វិញបើបានជួបពួកគេជ្រើសរើសកម្មកតជាកាលល្អជាធម្មតាឬកម្មកតនៅទីនេះបញ្ជូនទៅក្រៅគឺជាទម្លាប់របស់ពួកគេហើយនេះហើយកិច្ចការរបស់យើងថ្ងៃក្រោយគឺកាន់តែពិបាកហើយសង្គ្រាមប្រឆាំងជប៉ុនពេលណាដែលមិនពិបាកពួកយើងត្រូវពាក់លីសមាមិត្តអស់ច្រើនណាស់មិនដឹងថាអ្នកបន្តទៀតជាណាគ្រប់គ្នាត្រូវត្រៀមចិត្តទុកជាមុនអឡែនជេចោខ្ញុំគិតថាបងប្អូនអ្នកទាំងពីរខានជួបគ្នាយូរហើយអង្គុយនិយាយគ្នាសិនទៅណាបាទជូហូបងប្រាំម៉ែពេលនេះយ៉ាងមិនទៅហើយអាយចេញមកបាត់ម៉ែគាត់ខឹងខ្លាំងមែនទែនគាត់ចាប់ផ្ដើមឈឺដើមទ្រូងឥឡូវនេះសម្រាប់នៅលើក្រែក្រោកលែងរួចទៅហើយទៅទទួលកូនមកវិញហើយត្រូវហើយដុំថ្មឆាប់ហៅលោកពូស៊ីនតេលោកពូស៊ីនយ៉ាសួស្ដីដុំថ្មកូននេះក្បាលខ្លាខួរក្បាលខ្លាគួរឲ្យស្រឡាញ់នៅខាងក្រៅរងាទេខាងក្រៅរងាចាំមកខ្ញុំឡើងតិចចាំមកបានចឹងពូត្រូវពិនិត្យមើលនៅតែមិនទាន់ជ្រុះទេបើជ្រុះចាប់មិនខានទេនៅសល់តែរុន2មកអង្គុយចុះមកមកញ៉ាំបាយធ្វើម្ហូបច្រើនយ៉ាងនេះលោកជាអ្នកធ្វើហើយបាច់តែល្អក្រាន់បានខ្ញុំចេញមកប្រលោកការងារម្នាក់ឯងយូរហើយដូច្នេះបោកខោអាប់ដាំស្លោពឹងលឹកខ្លួនឯងអេះដុំថ្មមកភ្លក់មើលទៅពូធ្វើម្ហូបឆ្ងាញ់ទេបាច់ជាឆ្ងាញ់ណាស់នេះញ៉ាំឲ្យច្រើនទៅឆ្ងាញ់មែនឆ្ងាញ់ហ៎ខ្ញុំដួសបាយឲ្យលោកណាលោកហូបតែអរគុណបងចដូនមួយលោករឹកចេញបាត់ហើយនាំទាំងដុំថ្មទៅជាមួយទៀតលោកកំភ្លេចទៅតាមរកពួកគេមកវិញរួចបញ្ជូនទៅផ្ទះបងប្រុសរឿងនេះបើសិនឲ្យខ្ញុំទៅគឺមានតែបន្ថែមប្រេងលើភ្លើងក៏មិនស្ដាប់តាមខ្ញុំទេរឿងគ្រួសារបងខ្ញុំពិបាកនឹកដៃណាបងគួរតែដោះស្រាយខ្លួនឯងទៅល្អជាងត្រូវហើយអត់អីទេចាំខ្ញុំទៅរកពួកគេមកវិញយ៉ាងណាខ្ញុំដឹងថាពួកគេស្នាក់នៅកន្លែងណាលោកសម្រាប់ទៅបងប្រុសបើសិនជាបានជួបនឹងបងស្រីបងនិយាយជាមួយគាត់ឲ្យស្រួលទៅកុំឲ្យដឹងហើយខ្ញុំចេះលេខលោកហើយកាលពីលើកមុនពួកខ្ញុំមានសុភមង្គលណាស់ចាប់តាំងពីផ្ទះរបស់ពួកខ្ញុំកាន់តែធំរស់នៅកាន់តែប្រសើរដំណើរឈិនលងហាយកាន់តែធំជីវភាពមានសុភមង្គលក៏ចាប់ផ្ដើមព្រាកឆ្ងាយពីពួកយើងកាន់តែឆ្ងាយម្ដងម្តេចម្ដងម្តេចទីជិនពេលនេះខ្ញុំអត់
តែគាត់ព្រមដោះលែងពួកនាងស្រួលបែបនេះទេខ្ញុំនឹងគេលែងយ៉ាក់គ្នាទៅហើយគេគ្មានសិទ្ធិអ្វីលុបបានជីវិតខ្ញុំទេលើកនេះខ្ញុំតាំងចិត្តរួចហើយមិនទៅវិញនោះទេខាប់ញ៉ាំបាយទៅណាញ៉ាំទៅខ្ញុំមកចំពីល្អណាស់ហ៎គ្រួសារ3នាក់ហូបបាយមកហូបច្រើនដែរតាអ្នកណាជាអ្នកធ្វើហ៎ខ្ញុំភ្លក់មើលសិនជាថ្មីដៃរបស់អូនមែនទេអ៊ីឈិនខ្ញុំធ្វើរអត់តើបយ៉ាងម៉េចបាយមហូបដែលអូនធ្វើបងគ្រាន់តែភ្លក់ដឹងហើយដុកទ័រស៊ីជាថ្មីដៃរបស់លោកហេយ៉ាមហូបទាំងអស់នេះដុកទ័រស៊ីចាំជាមនុស្សល្អមែនចេះតែជួយប្រពន្ធខ្ញុំមិនប្រកាន់ខ្លួនមកបាយមកហូបតិចហើយមកមកហូបទាំងអស់គ្នាមកមកមកអង្គុយចុះទៅអង្គុយទៅអង្គុយទៅខ្ញុំសំដៅទៀតទៅខ្ញុំប្រាប់លោកតាមត្រង់ចុះខ្ញុំមិនត្រឡប់ទៅវិញនោះទេម៉េចក៏អូនមិនត្រឡប់ទៅវិញទីកន្លែងនេះមកហូបបាយទាំងនេះអាចប្រៀបនឹងផ្ទះរបស់យើងបានដែរទេហ៎ណាមួយវាក្រន់តែជាប្តីប្រពន្ធឆ្លោះគ្នាតាអ្នកណាគេដែលមិនធ្លាប់ឆ្លោះគ្នាឆ្លោះរួចហើយរករឿងរួចហើយនៅតែត្រូវរស់នៅជាមួយគ្នាទៀតចោះម៉េចក៏អូនមិនទៅវិញយើងបានតែអ្នកគ្នាហើយនិយាយថាលេងលះគ្រាន់តែឲ្យចិញ្ចៀនវិញអាចលេងលះបានអូនពិតជាមន្ទុលឬធ្វើជាមន្ទុលលេងលះត្រូវកាត់ដោយតុលាការលិខិតលេងលះលោកប្រធានជៀនហ៊ានកាត់មែនទេហឺខ្ញុំដឹងថាគេមិនពេញចិត្តខ្ញុំហ៎ថាខ្ញុំក្អេងក្អាងប៉ុន្តែមានប្រយោជន៍អីសម្រាប់ខ្ញុំនៅក្នុងភ្នែកខ្ញុំគ្រាន់តែជាសម្រាប់មួយសញ្ញាតែប៉ុណ្ណោះចិនលងហើយលោកចង់ធ្វើអីហ្នឹងខ្ញុំមិនចង់លេងទេនាងអាចលេងបានឬអត់តាំងពីដើមមកមានតែប្រុសលែងស្រីមិនដែលឮថាស្រីលែងប្រុសនោះទេឥឡូវនេះវាខ្លាចទៅជាប្រទេសម៉ាន់ជូមិនមែនបរានទៀតទេត្រកូស៊ីងចេះមកលូកមកស្អីទីនេះមានចំណែកលោកទេមិនយុត្តិធម៌ត្រូវតែមានមនុស្សអើពើកុំធ្វើបាបគេខ្លាំងពេកខ្ញុំធ្វើបាបអ្នកណាលោកប្រកាសជាធ្វើបាបគេធ្វើបាបអ្នកណាលោកធ្វើបាបជូអ៊ីឈិនអូជូអ៊ីឈិនជាណាជូអ៊ីឈិនគឺជូអ៊ីឈិននាងគឺជានារីស្លូតបូតលោកគួរតែគោរពនាងយោជូអ៊ីឈិនគឺជាប្រពន្ធរបស់យើងតាក់ដងស្អីនឹងឯងដែរកុំបាយគេណែបាយវាទៅបាទកុំបាយគេកុំបាយគេឯងបាយវាដោយសារតែវាបាយនាងបាយទៅខ្ញុំត្រូវបាយវាបាយទៅបាយគាត់ទៅបាយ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 គេទៅបាយទៀតបាយគេទៅបាយទៅអូជុំអីទៅ
ยกขมิ้นตบเตี้ยน้องทมน้าปองน้าปองยังปรับหนีเจ้าทุกอีกชั้นป่านนี้จังป่านต้นตบเตี้ยช่วยมวยหนึ่งซิงหรือปอไอ้ใครจำไม่ใช่ปะบ่ไอ้มีกำหนดมาเลือกประพูดระบายยื่นยื่นหนึ่งไปไปดูระบายใจเมาตะวิ่งมันตุนิติอีกเช่นขยมตรากากรขยมอีกเช่นกมจัสันยิงรบชูบาตรายตายดังดามยกดงทมอตลับอุ้งแต่จะไปแล้วคนเราก็จะมีบารุ่มเหมือนเราเลยยังไม่เติมเออถ้าบ้านนี้จะหาเป็นตัวมาอยู่ไปแบบนี้ก็หายเป็นกบายเดินไก่ดีดูเออกบายแต่ต้องใช้ไก่เราแต่ว่าไม่ได้เกี่ยวอย่างนี้นะโปรดใจเติมฮะเฮ้ลูกเด็กแต่ลูกจ้องตัวดาวเองตึงเติมเตี้ยบาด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 เพียบวยไอทำไมนี่มีบาดเคยเอาไว้ตีบาดเคยนี่ยี่เต๋อบุรีอยากได้ชมคืนบนตาไหลอุตสาห์เจ๊โจลขบายผู้ยืนทานุสีไต่ติดดาวปีกเราใส่เบรียจุดเจริญสีตามคืออยู่ปัญหาคือปีไทยบ่เฮยเชื่อมดังไงไอ้เรื่องนี้เราจุยความเมื่อทางสินลงเชื่อมช่างดังทางที่กำปองซื้อเรื่องสบายจึงหรือมวยอย่างนั้นบางทีชับนัวเตินดงไร้ลูกเรียกการปรับเชิงเพลียนบาดบาดเชื่อมดังไงชกคำบุญนุ่งเตินบาดลูกอ่ะลูกจะเอาชาไปเฮ้ยใครประพุทธบาลลูกเชื่อยอดใจวีเตอร์เฮ้ออกคุณชะดาลบางทีปีลูกยังไม่หนุ่มขมิ้นไอ้ตีตรากี่ไว้เนี่ยน่าไว้ลูกกุยสันหมอบ้านประมาณไงมุนจูอีฉันรมดอตู้ชิงทิ้งเจนตะบันฉันหลงหายจอดสู่เนียงฮัดไอจูอีตู้ชิงทิ้งอีฉันปรับท่านเอาไว้สองสักฉันหลงหายคังจะเล่าไว้ดอมอีฉันอีฉันขังเป็ดนอนก้นเจนบีบเตะเติร์สนะนกขนมบรรทุกมวยนกขนมบรรทีเป็ดนกเป็ดปลุกปุ๊กยำหกใบจมูกขี้ก้นเจ้าฉันลงให้หมดดอลกี้กับบานใบขี้จมูกเปล่ารู้จะให้ดันได้ยกก้นตะวิ่งฉันลงให้ดังท่าจู่อีฉันทั่วกายยืนตีเรื่องนี้มันตอนดังตีอีฉันมันมาในเย่ไว้จังอ๋อกี้ก็ขมิ้นพอตังไม่จังเรื่องนี้อีฉันก็ยังไม่ได้อีฉันก็ขมิ้นวิธีหล่อจีนั้นนิ่งมีนตายต่อลำตะวิ่งสั้นลูกโยธาเรื่องนี้มีปัญหาไว้ดิจำชมกันมือสินชมโยธาทุนจังมาเสาร์ละอ่อตีบางทีปีอีฉันสำหรับจัดรุ่ยให้
จังจูรุ่มขนงปะรวยืงดำไปประชังผู้จะป้อนจมูกขณีผู้ยืงอาจจะตัวยกนิ่งบานตีลูกรุมละกีฉันเหลืองกูตาจิบันหัวได้ตกจัดบานเกสอบกระเบื้องผู้ชลินเปลี่ยนสะสมจีบจีชนกุมรูปันตายปันตายไอ้เต้และขันโจขนงปะมันตอนกรุบกรอนมูลหัดกูได้สาแต่ครูสามินปัญญามันตอนเตรียมเพลย์จัดไอ้บานละอ๋อบางทีปีทำไมนิกชิมตามคลอมมืออีกฉันจมหัวระบายนิ่งหรือมอมนะนิ่งก็ยุดดังฉันได้โดยฉันคิมยุดท่านิ่งอาจจะตูดการตอบปีซอดปีอังกาบ้านอาจคลายจิตสมะมือหล่อระบายยืงหล่อคิมนับปีจารณาบ้านจึงลูกดังนอมนิ่งจิมมุนเตะต้องจมุ่ยลูกจ่อยืงฉลองกัดกาปีซอดหายจำไปพีซาครีตีนตาอาจจะตูดนิ่งเจ้าขนมปักบ้านหรืออ่อนบ้านออกุนบางทีปีชมกูต่อคนลูกตืบเติมตั้งปิดดาวหมอกลูกช่วยทวีกังเอียกชมฉันนะไม่ย่างตีนเติมเวงปรับอีฉันท่าทวีตบัตรทันยังปันเตรียมเพลย์จัดเฮยปันไตสังเครียมชมปวงมุกเวียปีบ่าจึงกากระตุ้นตีนเอาไว้เซ็งชมมันยี่ตีไตชมปวงมุกเนียกดาสายปัญญาหามันตอนปานตามปิดมันปีบ่าตุกตูนุตียานาปีนี้ปุกีบันเลยคณิตให้มันตะลำตะเตะหนุเว้นวิจารเรื่องลูกดูจะเกิดงี้ไปเหยบ้านนี้มันเตอร์บิงฉันลองให้มันเอาเนียงจูบโกนขนมนิ่มชิมได้ตาอายตรอมบานตีมาย่างตีนมนุษย์ได้โจชัดปราบเปลือกหังสาดูจะฉันลองให้นี่ตัวจะเกี้ยมันทั่วสหายจมปุ่ยฉันตายกี่นั่งมาเชี่ยมนุษย์ตามทั่วบาปลูกหรือก็สำหรับลูกเรื่องนี้แกอาจฝืนบ้านยานะกับอาจฟอจอนปีนี้ขย่มกระลุกตามกับนัดอีฉันมันมาคำนิ่งอาจฝืนการนามุ่ยดีละอ๋อเราใส่ตำหนังตึงบ้านจังทวยน่ะไม่กระโหลกอภัยเก๋ช่วงผมมีเมียงหายน่ะกุมลิซ่าจะมุ่งนักชมอันนี้ทีตักจะหัวจังไม่นั่งช่วงยังไม่ช่วงสังไซทางองค์เพื่อบ้านนี้ครับนี่บ้านจะจัดมันลูกดูจีนี่นี่ครับบ้านตะตุลกาปะเปิลทีช่วงส่งผมมีเมียงมาลองทีกุมลิซ่าจะมุ่งนักชมแบบนี้ครูทางน่ะตักจะหัวจะรักลูกอันแมนเต้นมันกลัวเล่นจะมุ่ยซ่าตอนนี้จังเลยใจเถอะการผิดเลือดมนุษย์ชั่วบ้าผมมีหนึ่งเฮ้ยก็ไม่มองพัฒนาบอกชมประเดี๋ยวนะนี่มันยลปีวันในระบบปลูกชมตีจะมาใช่ถ้วยโลกกระทักจะมาตีนี่ในเยรูซาเล็มจะมวยโลกไหมเนี่ยเป็นเหตุการณ์สำคัญที่จะมาตีนี่ปันตีตัวเหตุการณ์สำคัญอย่างนั้นก็มันกูมองพัฒนาบอกชมได้เรื่องมวยทางปุ๋ยยึดไม่มีที่จุกเนี่ยตีเขี้ยมในเรื่องมันตอนมวยเรื่องมันตอนใจเถอะแต่ป้อนมาจีบดมนุษย์เรื่องมวยก็สมาสิบให้ปุ๋ยยึดระบายกันตั้งจู่ขี้มันจะมาตีนี่ตายตัวใบขี้มก่อสร้างกำห้องโลกก็จะรับดักขี้มปันเต้ในใจจะมุขขี้มสรุปโอลเต้มันปันเต้ขี้มเธอแต่มันจะพรำเนียบปันใช่ปะบ้ามันจังนิ่งหนึ่งไอ้ทั่วมีกำห้องมาดองเตี้ยนให้นิ่งไอ้ทั่วปุยยิงสลับตั้งจู่หัวขี้มปันจะมีเรื่องสำคัญแน่เต้นตัวชี้สำคัญปนากระดอยท้ายนี้ขี้มมันในใจจะมุขยิงเต้แต่เวนเธอโลกนี่มันจะกรุบกริบซะขี้มมันไอ้ชั่วมนุษย์โดยโลกเต้เข้มชมยัยเข้มเล่นมาตีนิติท้ายให้อังคารบาลโลกมาโดนมนุษย์เต้ดับไอเต้ต้องจมูกเข้ม
ลูกลูกไม่มาชิลปูมาตินี้พระพุทธบอกชมกิตเตอร์ปฏิยาเป่าไม่กินยาระบำมาจันดาชมตื่นแต่จับการนี้ตื่นชมยาระบำยมจุนลูกกุมารยายชันมาตามชมาบาบาบาเลือกพี่นั่นเลยจะแก้รถกันไหลนางมุ้ยบอกพี่ชาวเตอร์เอ้ยบ่าวนี่ยังจังองค์กรยศทักษ์ยังมันต้องมีสิทธิ์ครบครัวไหนจูรุมปะกุมนิจันมันตรำแต่มีนกาจือเจ้าปู่ให้เตรียมขลุ่นเปียลีดำใบกิจการปะครบไปเวลีโดยเฉพาะปะสังคมธนิมิตจมหนึ่งจัดมีนพิบอัตมุตฉลองกัดการดอกไปสอดไอ้บ้านได้ซาแต่ฉันลงให้เมนเต้ลงเยสไอ้ครับปรับองค์กรเข้มนักเกลียนยักนี้ให้เข้มนักเกลียนมีนเปียปอนักเรียนเตี้ยให้เข้มประกาศจะปรับให้ปนใจองการในแต่บารมกะละเทศะในนิจโจปะมันตอนหอยเอาไอ้หายนี้ก็มันตอนมันเตรียมจัดตกจีมุนโดยเช่นเปวิลีดอกปิซอดไอหนึ่งยุบันเต็กเข้มพร้อมตัวกะดอกปิซอดปิปะตามเปิดเต็กปะโยจัดตกนะเตลือนิ่งนะหน้าลือสังคมทานิ่งชับดอกสายไอบานละอเรื่องขนมครูซาเมื่อเต็กเข้มกู้ตลับตกเตะไปโดยเช่นบักขนมดีมเชื่อมาได้เหมือนเนี้ยเข้มอาจจะจบกองประคุณไอ้มายางเตี้ยฉันลงให้ก็เมียนเลยแต่วายลกเตี้ยได้แมนเต้มายางเตี้ยบักเข้มเติบเตี้ยวิ้งประธานเจ็บมาดำนังจำปัดนามวยพี่ฉันลงให้เจ็บมันค้านปนตายวีปิบะดอนยิงให้เข้มมันปิบะเต้ปีมุนรู้ครองเตี้ยนัวเข้มไม่รำทาปิบะจัดนะแต่แล้วเขาปีมุนเข้มเมียนเพลิดเพลินเข้มมันกระทำเมียนสุดเพลิดเพลินจัดเตี้ยแม่นะยบนี่คือจะยบตีมูแต่เข้มสบายเจ็บมันพอดเข้มออกคนนกอยู่แจ๋ลึกขยมโลกทั่วจะแน่นอนมาขยมนั่งจอยบังหันเพลย์พลื้อสฟางมาขยมเข้มออกคนนกคลังนะอีชินนิ้งเมียนลำไรเอกิจินนิ้งหนึ่งใส่เซ็งเทียดมันอุ่นขึ้นนิ้งจีมันตรงจิ้มลุกโลกบ่มันประกันมันหลุดลุ่นมันแจ้งในยิ่งดามกีนักคนสบายระบายติดนางมีนนิ้งดักจัดดักกายเพื่อการงี้ช่วยมนุษย์นึกหมายคลุนตัวใบเนจมือหรือมัดร่วงการงี้นิ้งมีนรูปสมบัติสะอาดมีนตึกจัดก็สะอาด
มียนคุณวิบัติอะไรตีคุณวิบัติคุณวิบัติได้ซาแต่คุณสมบัติจราบไปสงสัยทางเลือกก่อจึงตีออกคนหายปอลีนจราบชนะมันดีรอเลิกไปได้แค่เมียเรามันอ้อโลกตายแต่ลุงลมเข้มจิตนี่โลกปัจจัยบาราลอมันแน่ต้นพลนสลบบอดไม่ตำลับอักระแจกรบเนตเตจนกาจะดมักเข้มกระทาบาราลอโดยจิตลงจังตาในรีแบบนะเมียนวิสนาปั้นจุดหนึ่งโลกเต้ขย่มเตรียมคลุนอับใบนี้ขมีเนี่ยสิงตีดิฉันเข้มยิ่งปัจจัยปอลีนขยำมันสะสมในโลกดีขยำเจียมมนุษย์ใส่แดนยาหายอีฉันขยำมันควาเรื่องแต่ออกหนังตีขนมแบกดงขยำมีนิ่งฉินนี่เลื่อโลกนี้ขมีนใส่นามันเนี่ยอาจเรียบในนิ่งมันตีขยำสลายยิงนิ่งพร้อมจะตูขยำตียังไม่ตายมันหล่อมันหล่อยังไหมมันหล่อตั้งอ้าบ้านช่างชมชุนในตำบลตีเป้นอับไปบ้านช่างตันนิจังยังไหมขยำจังอายุหล่อจะพูดขยำขยำเติบแต่ช่วยเนียงเนื้อทำมันหล่อที่ไหนก็แต่เพื่อนจังลูกจำไม่ได้แต่ตัวเขาตระเลือเรื่องนี้ลูกตระปักเปล่ามาคุยยังไงคุณจำตระปักเปล่าเรื่องไอ้พี่โปรดดับบ้องคุณจำปรับลูกท่าเรื่องสำคัญมวยแต่ลูกดังคุณจำใจแต่บางคุณคลายแต่เชียนจังคือคุณจำเป็นจัตนาเองตามอย่างเต้ฮัทไอ้มวยอย่างนี้วันตาไล่ตามอย่างเราฮ้อนปัญตานี่เหมือนเคยฮัทมูลาฮัทเด็กคุณจำเองตามนี้คือเอาเนื้อทุ่ยจะลุยเป็นชาวเกียร์เฉ่งเต๋อตึกชุมอาจุดอสัยปัญหาเนื้อบ้านบ้านมันจังชุมมันยังอาจุดเนื้อหน้าเป็ดเมียกูถังตามปัดเกินจังซะปนตาชุมโยธาเนื้อมันซ้อมทุ่ยจะเป็นอย่างไรพิเศษเต้ปนตาเข้มทรมปักห้าจำเนียนพิเศษนาตาพักเข้มปูจึงเต้เติบอาจจะถ่ายเลยจัดเข้มมาเนื้อประหารจะมีแหลกขนาดสมบัติทั่วจิตพระนิพพิเศษปนใต้ข้าวบัตรไปสร้างของการทั่วสังเครียมอุตียห้องกำบัดหมวยดำกำบัดนู่นนั่งนะปนใต้มันมดอายทั่วไว้ก็แต่ในโยหายเนื้อกำบัดล้อเหมยดำมันตรำแต่รังท่านตั้งสปัดม้วนป้ามันจังได้ฉับปะจิตมันค้าง
บ้านเฮยชุ่มในเรื่องนู้นเต้เนี่ยถ้ามีเรื่องสำคัญจังปรับเขียงตาเรื่องไอ้เต้แต่ไงขณะเลยเขียนมาเลิกนี้ประกอบเพื่อการสำคัญเมื่อเขียนเปิ้ลกองตอบกวดต้องระบาดจนเชียนปีนเรียนแผนการมวยชั่วท่าประบายประบุนขณะเลิกมาเชียร์เขียนเสือบจิบ้าปีคลำซานนี่ขณะเลิกสังคมท่าแต่ตัวมันกล้าจมลอยไปโลกเพื่อการบอกเขียงก็เติร์สเสือบบันจิบ้าปีแผนการหมดได้บางจังเราเอ็มโชว์บายหล่อได้เต้อะไรขมิ้นตีแต่ขมิ้นมวยนิ่งช่องจับประดังปีอิชิรุตังเหมือนตีอิชิรุมันแมนชิบมันอุทอมัดดาตีนิ่งตั้งทางเกย์กัมพลตะกัสไอคลาตีเกย์ก็จะกู้ประเจนมวยได้ปีบาจัดการนิ่งทุนยังครูถามไปให้ไม่ยังติดขยมไม่ยังติดไอเชื่อมโยธาจูนการเนียงคือจิมลุฉลาดแม่นเรามันทรอบลึกเปย์มาเคลียร์เต้สนายฮาทัวร์ไอ้เหมือนดูหลุดมงคล้ายแม่นเต้ตรายได้จะปวดหมกโลเขี่ยมหลงงคลางแม่นได้จะปวดหมกอีชีรุ่งเขี่ยมมันไอ้เธอหลงงคลางบ้านโนเต้ปนตั้งชมเนื้อแต่บารมบารมเนียงหันหนึ่งอีชีรุ่งตกใจจ้าบ้านโลกปัจจัยบารมแม่นโลกตรายหล่อดักเขี่ยมมันเต้บาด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 ยกทมานี่แต่หายเดินตะบะจักสมราบดี
เอ๊ะกุนโปรกุนโปรมันไหนมาป้ากับดอกกุนลิงตาลอดไอตีอาเต้อาเต้ขยำตัวกันอ่ะให้ยากุนโปรดับประกอบดับประกอบมาเอาป้าโปเอาป้าโปมืออาเต้อาเต้เอ๊ะอย่าป้ากับดอกกุนกุนจังลิงไอ้ปลาป่ามาจังลิงไอ้ชับยายตื้อมันตัวกันมันตัวกันเต้มาป้าเอาลิงระบบนี้ยังไม่ได้สบายใจเต้ฮะอาเต้อาเต้ขยำตัวกันอ่ะมาเรามาทุสไอ้มากูจอดตื้อมาจำป้ากับดอกกุนเลงนะเลงลานเน่เลงเตอร์มันตรายการเต้มันตรายการเต้เข้มตรายการเนี่ยมาบังจังป้าเอาเลงระบบนี้นะนี่คือชีระบบปิดกลายกุนจังเลงกับเพลิงระบบป้าเน่ทั้งไงนี่ป้าเอากุนเลงจำป้าปั้นอย่ากุนมือยังไม่ได้ฮะสบายดีมากุนตีนเตอร์ตีนเวียถอยกลอยมาจำมือกูดบันปันหล่อตีขี้มตรายการเนี่ยมากูนทุ่มปันหนึ่งเฮ้ยแจ๊ดแต่รกมากถอยติดกูนโยกกับเพลินนี่ตะลิงเต้าบานเฮ้ยเติบเนี่ยหล่อตีมันเฮียนเพื่อบาปกูนอยู่ติดเนี่ยมากมาเวงเฮ้ยลมทมอลมทมอมันตะโกนคลังนะชกเตาเตียทายประสานนะประสานนะมาแรงเตาเตียทายประมาณไงนี่ก็มีหัดแกงโนเต้ก่อนหัดมาวิ่งหายดมทมาตาเยอะอีเชิญอีเชิญอีเชิญโอนเจงมามาแพลดบ่มีการจ้างนี่ใจไม่ก็โอนตลับมาวิ่งหายบ้านลูกไอ้นุ่นทมมาขย่มจำเลยมาเป็นหายก้มยุลสอบเอ๊ะรือมุ้ยโอนคลายบ้องแต่จัดการสิ้นปอนเลียงบ้านจะโอนมาฝืนมีนไอ้เปียปอนจะมาสิ้นปอนเลียงแต่นี่ยี่บ้านหล่อมีนเปียปอนไอ้จะมือสิ้นปอนเลียงแต่ดอกปีนี้บ้องมันตอนเราขึ้นพอตาปนได้บ้องนำมีนอารมณ์ถ่าเรื่องนี้โอนมีนเปียป้อนจะมุ่ยหนึ่งกี